गुड आफ्टरनून स्टूडेंट्स फर्स्ट इयर मन कॉमर्स प्रीवियस क्लास लो अकाउंट खाता अंटे एमटी अलागे क्लासिफिकेशन ऑफ अकाउंट्स खाता लो रकालू अलागे डबल एंट्री सिस्टम अंटे एमटो नेर्चुकुन्नाम डबल एंट्री सिस्टम अंटे जंटपोद्दु विधानं एवरी बिजनेस ट्रांसैक्शंस इन्वॉल्व्ड टू एस्पेक्ट्स प्रती व्यापार व्यवहार रेंडु अंशालपै आधारपड़ी उंटुंदि फस्ट वन रिसीविंग एस्पेक्ट वच्चे प्रयोजनं सेकंड गिविंग एस्पेक्ट इच्चे प्रयोजनं रिसीविंग एस्पेक्ट इज़ दि डेबिट एस्पेक्ट गिविंग एस्पेक्ट इज़ दि क्रेडिट आस्पेक्ट अंटे वच्चे प्रयोजनाने डेबिट अनी इच्चे प्रयोजनाने क्रेडिट अनी अंटार टू आस्पेक्ट्स इज रिकॉर्ड इन डबल एंट्री सिस्टम ई रेंडु अंशालनी रिकॉर्ड चेयडं नमो चेयडाने जंटपोद्दु विधानं अंटारनि कूडा मनं चेप्पुकुन्नां खाता खाता अंटे एंटि खातालो डेबिट क्रेडिट अनि उंटायि एडं वेपु खाता टी षेप अकाउंट टी षेप लेफ्ट साइड डेबिट राइट साइड क्रेडिट एडम भागा डेबिट अंटार कुड़ भागा क्रेडिट अंटार वाल मन चुन जी तरवा क्लासिफिकेशन ऑफ अकाउंट्स खाता रकाल अकाउंट्स आर थ्री टाइप्स अकाउंट्स आर थ्री टाइप्स खाता मूड रकमलु फस्ट वन पर्सनल अकाउंट्स व्यक्तिगत खाता सेकंड रियल अकाउंट्स वास्तविक खाता थर्ड नॉमिनल अकाउंट्स नाममात्र खाता फस्ट पर्सनल अकाउंट्स गुरिंचि जरिगिंदि अकाउंट्स आर रिलेटेड टू नेचुरल पर्सन्स अंड आर्टिफिशियल पर्सन्स व्यक्तुलकु लेदा संस्थलकु संबंधिंचि खातालनि व्यक्तिगत खाता अंटारनि चेप्पुकुन्नाम मनं एग्जांपल रामा अकाउंट सीता अकाउंट वेंकटेश अकाउंट एक्सेट्रा आर्टिफिशियल्स फॉर्म्स संस्थलु आंध्र बैंक अकाउंट कुमार अनुको अकाउंट एक्सेट्रा एक्सेट्रा दीनिकि डेबिट क्रेडिट रूल चेप्पडं जरिगिंदि अंटे पर्सनल अकाउंट प्रकारं देनि डेबिट चेयालि देनि क्रेडिट चेयालि पर्सनल अकाउंट रूल एंटे डेबिट दि रिसीवर क्रेडिट दि गिवर वच्चे प्रयोजनाने डेबिट चेयंडि इच्चे प्रयोजनाने क्रेडिट चेयंडि अदि पर्सनल अकाउंट तर्वात नेक्स्ट रियल अकाउंट वास्तविक खाता गुरिंचि एं चेप्पुन्नाम मनं रियल अकाउंट रिलेटेड टू प्रॉपर्टीज अंड एसेट्स आस्तुलकु సంబంధించిన ఖాతాల్ని వాస్తవిక ఖాతాలు అంటారని చెప్పుకున్నాం మనకి ఎసెట్స్ ఏంటి ట్రాన్జిబుల్ ఎసెట్స్ ఇంటాంజిబుల్ ఎసెట్స్ అంటే కంటికి కనిపించేవి కంటికి కనపడనివి భౌతిక రూపం కలిగేవి భౌతిక రూపం లేనివి ఏంటి ఆ ఎసెట్స్ ఫర్నిచర్ అకౌంట్ ట్రాన్జిబుల్ ఎసెట్స్ అంటే ఫర్నిచర్ అకౌంట్ land account machinery account etc etc intangible assets kanti kanapandi goodwill ante samasthaki peru pradeshalu unna danni goodwill antarandi alage copyrights patents etc etc illu gurinchi cheppukunnam manu ippudu real account yokka debit credit rule ento chuddam man personal account gurinchi telusukundam ippudu real account yokka debit credit rule ante debit credit sootram డెబిట్ వార్ కమ్స్ ఇన్ క్రెడిట్ వార్ గోస్ అవుట్ వచ్చేవాడిని డెబిట్ చేయండి వెళ్ళిపోయేవాడిని క్రెడిట్ చేయండి అది రియల్ అకౌంట్ యొక్క డెబిట్ క్రెడిట్ రూల్ తర్వాత నామినల్ అకౌంట్ ఇప్పుడు నామినల్ అకౌంట్ అంటే ఏంటి నామినల్ అకౌంట్ రిలేటెడ్ టు ఎక్స్పెన్సెస్ అండ్ లాసెస్ ఇన్కమ్ అండ్ గెయిన్స్ ఆదాయ వ్యయాలకు సంబంధించిన ఖాతాలనే
నామమాత్రప ఖాతాలు అంటారు. నామినల్ అకౌంట్స్ అంటే నామమాత్రప ఖాతాలు. ఏంటి ఎగ్జాంపుల్? వ్యాపారంలో ఖర్చులు, సాలరీస్ పేడ్, రెంట్ పేడ్, కమిషన్ పేడ్, అలాగే ఇన్కమ్స్, రిసీవ్డ్ కమిషన్, రిసీవ్డ్ ఇంట్రెస్ట్ ఎక్సెట్రా ఎక్సెట్రా. నామినల్ అకౌంట్స్ అంటే నామమాత్రపు ఖాతాలు. ఆదాయ వ్యయాలకు సంబంధించిన ఖాతాలని నామినల్ అకౌంట్స్, నామమాత్రపు ఖాతాలు అంటారు. ఉదాహరణకి జీతాల ఖాతా, అద్దె ఖాతా, డిస్కౌంట్ ఖాతా, వచ్చిన కమిషన్ ఖాతా, వచ్చిన వడ్డీ ఖాతా మొదలైనవి. ఇప్పుడు దీని యొక్క డెబిట్ క్రెడిట్ రూల్ ఏంటి? ఆల్ ఎక్స్పెన్సెస్ అండ్ లాసెస్ డెబిట్, డెబిట్ ఆల్ ఎక్స్పెన్సెస్ అండ్ లాసెస్, క్రెడిట్ ఆల్ ఇన్కమ్స్ అండ్ గెయిన్స్. ఖర్చుల్ని నష్టాలని డెబిట్ చేయాలి, ఆదాయాన్ని లాభాలని క్రియేట్ చేయాలి. వీటి గురించి మనం ప్రీవియస్ క్లాస్లో చెప్పుకున్నాం. ఇప్పుడు జంట ఇవన్నీ కూడా డబుల్ ఎంట్రీ సిస్టమ్ మీద బేసే ఉంటాయండి. వీటిని విశ్లేషించి చెప్పుకుంటాం అనమాట. ఇప్పుడు ఫాలోయింగ్ ఆర్ సమ్ ఎగ్జాంపుల్స్ ఆఫ్ ట్రాన్సాక్షన్స్ అండ్ దర్ ఎనాలిసిస్ ఈజ్ డన్ ఆన్ ది బేసిస్ ఆఫ్ రూల్స్ ఆఫ్ డబుల్ ఎంట్రీ సిస్టమ్. జంట పద్ధతి విధానం ప్రకారం క్రిందిచ్చిన వ్యాపార వ్యవహారంలోని రెండు అంశాలను విశ్లేషించి చేయడం అయింది. ఫస్ట్ వన్, అమౌంట్ ఇంట్రడ్యూస్డ్ అమౌంట్ ఇంట్రడ్యూస్డ్ ఇన్ ది బిజినెస్ ₹50,000. అమౌంట్ ఇంట్రడ్యూస్డ్ ఇన్ ది బిజినెస్, వ్యాపారంలోకి తెచ్చిన నగదు. మనకి ఈ విధంగా ఇవ్వడం జరుగుతుందండి. ఫస్ట్ మనం దీన్ని క్రెడిట్ ట్రాన్సాక్షనా క్యాష్ ట్రాన్సాక్షన్ అనేది ఆలోచించాలి. అంటే నగదు వ్యవహారమా అరు వ్యవహారమా, నగదు వ్యవహారమా అరు వ్యవహారం అని ఆలోచించాలి. మనకి ప్రీవియస్ క్లాస్లో క్యాష్ ట్రాన్సాక్షన్ గురించి, క్రెడిట్ ట్రాన్సాక్షన్ గురించి చెప్పుకోవడం జరిగిందండి. చూద్దామండి, అమౌంట్ ఇంట్రడ్యూస్డ్ ఇన్ ది బిజినెస్, వ్యాపారంలోకి తెచ్చిన నగదు. ఇక్కడ అమౌంట్ అనేది ఉందండి, ఇక్కడ అమౌంట్ అనేది ఉంది. ఇక్కడ చూడండి, ఇక్కడ అమౌంట్ 50,000 ఉందండి. అది క్యాష్ ట్రాన్సాక్షన్ అయినా క్రెడిట్ ట్రాన్సాక్షన్ అయినా ఇక్కడ అమౌంట్ ఉంటుందండి. ఇప్పుడు మనకి ఇక్కడ అమౌంట్ ఇంట్రడ్యూస్డ్ ఇన్ ది బిజినెస్, వ్యాపారంలోకి తెచ్చిన నగదు అన్నాడు. అంటే ఇది క్యాష్ ట్రాన్సాక్షన్స్, క్యాష్ ట్రాన్సాక్షన్స్, నగదు వ్యవహారము, నగదు వ్యవహారము. ఇందులో ఇన్వాల్వ్ అయిన అకౌంట్స్ ఏంటి? ఇందులో ఇన్వాల్వ్ అయిన అకౌంట్స్ క్యాష్, క్యాపిటల్. అంటే వ్యాపారంలో మొట్టమొదట వ్యాపారంలో తెచ్చాడన్నా ప్రారంభించాడన్నా ఎవరైతే బిజినెస్ చేస్తున్నారో ఆ పర్సన్ను వ్యాపారంలో తెచ్చేదాన్నే క్యాపిటల్ అంటారని చెప్పి మనం మీకు బేసిక్ అకౌంట్ టర్మ్స్లో చెప్పానండి. నేను వ్యాపారంలోకి ప్రవేశపెట్టే నగదునే క్యాపిటల్ అంటారు అని చెప్పుకున్నాం మనం. ఇందులో ఇన్వాల్వ్ అయిన అకౌంట్స్ ఏంటి? క్యాష్, క్యాపిటల్. అండ్ క్యాష్ అనేది ఎసెట్. మన ఎసెట్ అవుతుంది ఏ అకౌంట్ అవుతుందండి? ఎసెట్స్ రిలేటెడ్ టు రియల్ అకౌంట్ రిలేటెడ్ టు ప్రాపర్టీస్ అండ్ ఎసెట్స్, ఆస్తులకు సంబంధించిన ఖాతాలని రియల్ అకౌంట్ అంటారని చెప్పానండి. అంటే ఇక్కడ క్యాష్ అనేది ఏంటి? రియల్ అకౌంట్, నగదు నగదు ఆస్తి, రియల్ అకౌంట్ అంటే వాస్తవిక ఖాతా.
నగదు ఆస్తి గనక వాస్తవికత చెందుతుంది. క్యాపిటల్ క్యాపిటల్ అనేది పర్సన్ సంబంధించిన పర్సన్ వ్యాపారాలకు తీసుకొస్తున్నాడు అంటే అది ఏమవుతుంది ఇది పర్సనల్ అకౌంట్ పర్సనల్ అకౌంట్ వ్యక్తిగత ఖాతా వ్యక్తిగత ఖాతా అదేనండి క్యాష్ అనేది ఆస్తి రియల్ అకౌంట్ ఆస్తి సంబంధించిన గనక క్యాపిటల్ అనేది ఒక వ్యక్తికి చెందినది అంటే పర్సనల్ అకౌంట్ ఇప్పుడు రూల్స్ ఏంటి రూల్స్ రూల్స్ ప్రకారం డెబిట్ క్రెడిట్ రూల్ ఏంటి రియల్ అకౌంట్ యొక్క డెబిట్ క్రెడిట్ రూల్ ఏంటి డెబిట్ వాట్ కమ్స్ ఇన్ క్రెడిట్ వాట్ గోస్ అవుట్ వచ్చే వాటిని డెబిట్ చేయండి పోయే వాటిని క్రెడిట్ చేయండి ఇప్పుడు బిజినెస్ వ్యాపారాలకి ఇంట్రడ్యూస్ చేశారు ఇంకా క్యాష్ ఈజ్ కమింగ్ నగదు వస్తుంది అంటే అది నగదుని డెబిట్ చేయాలి క్యాష్ అకౌంట్ డెటార్ టూ ఒక దాన్ని డెబిట్ చేసే ఉంటే ఇంకోటి క్రియేట్ చేయలేము కదండి ఇక్కడ పర్సనల్ అకౌంట్ రూల్ చూద్దాం పర్సనల్ అకౌంట్ రూల్ ఏంటి డెబిట్ ది రిసీవర్ క్రెడిట్ ది గివర్ అంటే పర్సన్ పర్సనల్ అకౌంట్ ఇక్కడ బిజినెస్ చేసే పర్సన్ ఎవరైతే ఉన్నాడో ఆ క్యాష్ని ఇస్తున్నాడు అంచేత క్యాపిటల్ని వస్తుంది అంటే పర్సనల్ అకౌంట్ గివర్ అంటే క్రియేట్ చేయాలి అంటే క్యాపిటల్ అకౌంట్ని క్రియేట్ చేయాలండి ఇదండి ఫస్ట్ ఈ విధంగా చేయాలండి అమౌంట్ ఇంట్రడ్యూస్డ్ ఇన్ ది బిజినెస్ వ్యాపారంలోకి తెచ్చిన నగదు ఫస్ట్ మనం ఏం ఆలోచించాలి క్యాష్ ట్రాన్సాక్షన్ క్రెడిట్ ట్రాన్సాక్షన్ అనేది ఆలోచించాలి అంటే నగదు వ్యవహారమా ఆరు వ్యవహారమా అనేది ఆలోచించాలండి ఇక్కడ అమౌంట్ అనేది ఉంది అంటే క్యాష్ ఉన్నట్టు అంటే క్యాష్ ట్రాన్సాక్షన్ క్యాష్ ట్రాన్సాక్షన్స్ ఇందులో తర్వాత నెక్స్ట్ ఏం ఆలోచించాలి ఇందులో ఇన్వాల్వ్ అయిన అకౌంట్స్ ఏంటి ఇందులో ఏ ఏ ఖాతాలు ఉన్నాయి ఏ ఏ అంశాలు ఉన్నాయి అనేది ఆలోచించాలి ఇందులో ఇన్వాల్వ్ అయిన అకౌంట్స్ ఏంటి క్యాష్ అలా ఇంట్రడ్యూస్ చేసినంటే ఇంట్రడ్యూస్ వ్యాపారంలో తెచ్చాడంటే దాన్ని క్యాపిటల్ అంటారు అంటే క్యాపిటల్ క్యాష్ క్యాపిటల్ అది సెకండ్ అండి తర్వాత రిలేటివ్ అకౌంట్స్ ఏ ఖాతాకు సంబంధించినో తెలుసుకోవాలి క్యాష్ ఈజ్ ఎసెట్స్ ఎసెట్ అంటే రియల్ అకౌంట్ నగదు అనేది ఆస్తి వాస్తవికత చెందుతుంది అలాగే క్యాపిటల్ మూలధనం ఒక వ్యక్తి తీసుకొచ్చాడు అంటే పర్సనల్ అకౌంట్ వ్యక్తిగత ఖాతాకి చెందుతుంది అప్పుడు తర్వాత రియల్ అకౌంట్ యొక్క రూల్ ఏంటి చూసుకోవాలి డెబిట్ వాట్ కమ్స్ ఇన్ క్రెడిట్ వాట్ గోస్ అవుట్ క్యాష్ ఈజ్ కమింగ్ బిజినెస్లోకి క్యాష్ వస్తుంది వ్యాపారంలో క్యాష్ వస్తుంది నగదు వస్తుంది అంటే క్యాష్ అకౌంట్ డేటా టూ ఎవరిచ్చారు పర్సన్ ఇచ్చాడు అంటే క్యాపిటల్ అనేది క్రియేట్ చేయడు టూ క్యాపిటల్ అకౌంట్ ఇదండి ఫస్ట్ ఇది గూడ్స్ పర్సేజ్డ్ గూడ్స్ పర్సేజ్డ్ ఆన్ క్రెడిట్ గూడ్స్ పర్సేజ్డ్ ఆన్ క్రెడిట్ ఫ్రమ్ మోహన్ రావు అది మోహన్ ఇదండి గూడ్స్ పర్సేజ్ అండ్ క్రియేట్ ఫ్రమ్ మోహన్ మోహన్ నుండి అరువుకి కొన్న సరుకు ఇక్కడ మనకి క్రియేట్ అని ఇచ్చేసాడండి అంటే ఇదేమవుతుంది క్రియేట్ ట్రాన్సాక్షన్స్ అంటే అరువు వ్యవహారం అవుతుంది ఒకవేళ క్రియేట్ ఇవ్వకపోయినా ఇక్కడ చూడండి పర్సేజ్డ్ అంటే కొనుగోళ్ళు అని ఉందండి ఇందులో నగదనే పదం లేదు నగదనే పదం క్యాష్ అనేది లేదు ఇందులో అంచేత క్రియేట్ ట్రాన్సాక్షన్స్ అరు వ్యవహారం అవుతుంది మనం ఏ విధంగా ఐడెంటిఫై చేయాలని చెప్పాను నేను ఇక్కడ మోహన్ పర్సన్ నేమ్ ఉంది
ఇందులో క్యాష్ అనేది లేదు. ఒకవేళ పర్సన్ నేమ్ ఉన్నా అందులో క్యాష్ ఉంటే అప్పుడు క్యాష్ ట్రాన్సాక్షన్ అవుతుంది, అంటే నగదు వ్యవహారం అవుతుంది. కానీ ఇందులో పర్సన్ నేమ్ ఉంది, పర్చేజ్ ఇంక ఇందులో క్యాష్ అనేది లేదు. అంటే ఇదేముంటుంది, క్రెడిట్ ట్రాన్సాక్షన్స్ అంటే అరువు వ్యవహారము. అరువు వ్యవహారం అయినప్పుడు క్యాష్ అనేది రాదు. నోట్ దిస్ పాయింట్, మీరు ఐడెంటిఫికేషన్ ఆ విధంగా చేయాలి. క్రెడిట్ ట్రాన్సాక్షన్ తర్వాత ఏం చెప్పాను, ఇందులో ఇన్వాల్వ్ అయిన అకౌంట్స్ ఏంటో చూసుకోమన్నాను. ఇక్కడ పర్సేజ్, గూడ్స్ పర్సేజ్డ్, ఇందులో ఇన్వాల్వ్ అయిన అకౌంట్స్ ఏంటి, పర్సేజెస్ అండ్ గూడ్స్ పర్సేజెస్ అంటే సరుకు కొనుగోలు. ఎవ్రీ బిజినెస్ ఏంటి, సరుకును అమ్మే ఉద్దేశంతో కొంటారండి, దాని మీద లాభం వస్తుంది, లాభం సంపాదించే ఉద్దేశంతో కొనటం జరుగుతుంది, దాన్ని తిరిగి అమ్మే ఉద్దేశంతో, అప్పుడు దాన్ని పర్సేజెస్ అంటారు. అంచేత ఇక్కడ గూడ్స్ పర్సేజెస్ అంటే సరుకు కొనుగోళ్ళు. తర్వాత ఇంకోటి ఇన్వాల్వ్ అయిన అకౌంట్ ఏంటి, మోహన్, అదండి గూడ్స్ పర్సేజెస్ సరుకు కొనుగోళ్ళు. ఇక్కడ గూడ్స్ అనేది ఎసిట్ అని చెప్పి దేనికి చెందుతుంది, రియల్ అకౌంట్ చెందుతుంది, లేదా ఎక్స్పెన్సెస్ పర్సేజ్ కొన్నాం అంటే నామినల్ అకౌంట్ అని కూడా రాసుకోవచ్చు, అది రాసుకుంటే. ఏమండి రియల్ అకౌంట్ యొక్క రూల్ ఏంటి, డెబిట్ వాట్ కమ్స్ ఇన్ క్రెడిట్ వాట్ గోస్ అవుట్, వచ్చేవాటిని డెబిట్ చేయండి పోయేవాటిని క్రెడిట్ చేయండి. మనం గూడ్స్ పర్చేజ్ చేస్తాం అంటే గూడ్స్ ఈజ్ కమింగ్, పర్చేజ్ చేస్తే కనుక పర్చేజ్ అకౌంట్ని డెబిట్ చేయాలి. గూడ్స్ కమింగ్ గూడ్స్ అకౌంట్ని డెబిట్ చేయాలి. ఆ గూడ్స్ మీద ఏం చేసాం, పర్చేజ్ చేసాం అని చెప్పి పర్చేజ్ అకౌంట్ని డెబిట్ చేయాలి. పర్చేజ్ అకౌంట్ పర్సేజ్ అకౌంట్ పెట్టాలి. తర్వాత ఒక దాన్ని డెబిట్ చేసామంటే ఇంకో దాన్ని క్రియేట్ చేయలేనే కదా, అయినా సరే చూద్దాం మనం. మోహన్ అనేది పర్సనల్ అకౌంట్, వ్యక్తిగత ఖాతా. పర్సనల్ అకౌంట్ యొక్క రూల్ ఏంటి, డెబిట్ ది రిసీవర్ క్రెడిట్ ది గివర్. అదేంటండి, డెబిట్ ది రిసీవర్ వచ్చే ప్రయోజనాన్ని డెబిట్ చేయాలి, ఇచ్చే ప్రయోజనాన్ని క్రియేట్ చేయాలి. ఇప్పుడు ఎవరి దగ్గర పర్చేస్ చేస్తాం, మోహన్ దగ్గర నుంచి పర్చేస్ చేస్తాం, మోహన్ ఈజ్ గివర్, మోహన్ అని వాడు ఇస్తున్నాడు అని చెప్పి మోహన్ అకౌంట్ని క్రియేట్ చేయాలి. పర్సేజ్ అకౌంట్ మోహన్ అకౌంట్ ఇదండి. మళ్ళీ ఒకసారి తెలుగులో చెప్తున్నాను, మోహన్ నుండి అరువుకి కొన్న సరుకు అది ఇచ్చింది. ఫస్ట్ ఏం ఆలోచించాలి చెప్పాను, అరువు వ్యవహారమా నగదు వ్యవహారమా ఆలోచించాలన్నాను. మోహన్ నుంచి కొన్న, మోహన్ అనే వ్యక్తి పేరు ఉంది, అందులో నగదనే పదం లేదు, అని చేత అరువు వ్యవహారం అవుతుంది, అని చేత అరువు వ్యవహారం అని రాయాలి. తర్వాత నెక్స్ట్ ఏం ఆలోచించాలి, ఇందులో ఇన్వాల్వ్ అయినాయి, ఇందులో ఏ అంశాలు ఉన్నాయి, ఏ అంశాలు ఉన్నాయి, సరుకు కొనుగోళ్ళు మోహను, సరుకు కొనుగోళ్ళు మోహను. అక్కడ సరుకు కొనుగోలు అంటే సరుకు అనేది ఆస్తి, రియల్ అకౌంట్ వాస్తవిక ఖాతా. అలాగే మోహన్ వ్యక్తి పేరు అంటే వ్యక్తిగత ఖాతా. ఇలా ఆలోచించాలి. తర్వాత ఏం ఆలోచించాలి, రూల్స్ ఏంటి, రియల్ అకౌంట్ యొక్క రూల్ ఏంటి, డెబిట్ వాట్ కమ్స్ ఇన్ క్రెడిట్ వాట్ గోస్ అవుట్, వచ్చే ఆస్తిని డెబిట్ చేయండి పోయే ఆస్తిని క్రియేట్ చేయండి. మనకి ఇక్కడ సరుకు కొన్నాం కనుక సరుకు వస్తుంది, సరుకు కొనుగోలు అని చెప్పి పర్సేజ్ అకౌంట్ పెట్టాలి. అప్పుడు గూడ్స్ బై ఏం చేస్తాం, పర్సేజింగ్ చేస్తాం అంటే కొనుగోలు ఖాతా పెట్టాలి. ఎవరు తర్వాత మోహన్, మోహన్ అనేది వెతికేది ఖాతా, సంస్థ నుంచి ప్రయోజనం పొందేవాని ఖాతాను డెబిట్ చేయాలి, సంస్థకు ప్రయోజనం ఇచ్చేవాని ఖాతాను
క్రియేట్ చేయాలి. మోహన్ దగ్గర నుంచి కొన్నాను కనుక మోహన్ అనేవాడు ప్రయోజనాన్ని ఇస్తున్నాడు, మోహన్ ఖాతాను క్రియేట్ చేయాలి. అంటే కొనుగోలు ఖాతా డేట్ అటు మోహన్ ఖాతా, కొనుగోలు ఖాతా డేట్ మోహన్ ఖాతా. ఇదండి గూడ్స్ పర్చేజ్డ్ ఫర్ క్యాష్, నగదుకు కొన్న సరుకు, నగదుకు కొన్న సరుకు. ఫస్ట్ ఆలోచించాలని చెప్పాను, అరువు వ్యవహారమా నగదు వ్యవహారమా ఆలోచించాలని చెప్పాను నేను. గూడ్స్ పర్చేజ్డ్ ఫర్ క్యాష్, ఇంకా క్యాష్ అనేది ఉంది, ఇక్కడ క్యాష్ అనేది ఉంది. అంతేది ఏమవుతుంది, క్యాష్ ట్రాన్సాక్షన్ నగదు వ్యవహారము. నగదు వ్యవహారము తర్వాత ఇందులో ఇన్వాల్వ్ అయిన ఆస్పెక్ట్స్ అంశాలేంటి, ఇందులో ఏమున్నాయి, గూడ్స్ క్యాష్ సరుకు నగదు, సరుకు నగదు. మనకి గూడ్స్ అంటే ఎసిట్ ఆస్తి, అంచేత ఆస్తి దేని చెందుతుంది, రియల్ అకౌంట్ వాస్తవిక ఖాతా క్యాష్, ఇది కూడా ఎసిట్ అండి. నగదు ఆస్తి కదా, ఇది కూడా రియల్ అకౌంట్. డెబిట్ క్రెడిట్ రూల్ ఏంటి దీనికి, ఇది రియల్ అకౌంట్, ఇది రియల్ అకౌంట్. రియల్ అకౌంట్ యొక్క రూల్ ఏంటి, వాస్తవిక ఖాతా రూల్ ఏంటి, డెబిట్ వాట్ కమ్స్ ఇన్ క్రెడిట్ వాట్ గోస్ అవుట్, వచ్చే వాటిని డెబిట్ చేయాలి పోయే వాటిని క్రియేట్ చేయాలి. అంటే వచ్చేవాటిని అంటే సంస్థలోకి వచ్చే ఆస్తిని డెబిట్ చేయాలి, సంస్థ నుంచి పోయే ఆస్తిని క్రియేట్ చేయాలి. ఇప్పుడు ఇందులోకి ఏమొస్తుంది, గూడ్స్ ఈజ్ కమింగ్ సరుకు వస్తుంది, అని గూడ్స్ బదులు ఏం రాస్తాం అంటే పర్సేజ్ చేసాం కనుక పర్సేజ్ అకౌంట్ అని రాస్తాం. పర్సేజ్ అకౌంట్ డెటర్ టు క్యాష్ ఈజ్ గోయింగ్ అవుట్, నగదు వెళ్ళిపోతుంది, అంటే నగదు ఖాతాని క్రియేట్ చేయాలి. అదేంటండి, ఇదండి నగదుకు కొన్న సరుకు, అందులో నగదు అనేది ఉంది అని చెప్పి ఏమో ఆలోచించి నగదు వ్యవహారం. ఇందులో ఏ అంశాలు ఉన్నాయి అంటే సరుకు నగదు, అక్కడ సరుకు అనేది ఆస్తి అంటే అది వాస్తవ ఖాతా చెందుతుంది, క్యాష్ అంటే నగదు, నగదు అనేది ఆస్తి అంటే అది కూడా వాస్తవ ఖాతా చెందుతుందండి. వాస్తవ ఖాతా ప్రకారం ఏంటి, సంస్థలకు వచ్చేస్తుంది ఏమి చేయాలి, సంస్థకి పోయే ఆస్తిని క్రియేట్ చేయాలి. సరుకు అనే ఆస్తి వస్తుంది, నగదు అనే ఆస్తి వెళ్ళిపోతుంది, అంటే వస్తుంది కనుక సరుకు ఖాతా పెట్టారు. సరుకు బదులు గూడ్స్ బదులు ఏం అర్థం అంటే పర్సేజెస్ అంటే కొనుగోలు ఖాతా పెట్టారు, నగదు వెళ్ళిపోతుంది కాబట్టి నగదు ఖాతా. ఇదండి మనకి ఒక విషయం గమనించాలి, ఇందాక క్రెడిట్ ట్రాన్సాక్షన్స్ అది పర్సేజెస్సే, ఇది పర్సేజెస్సే. పర్సేజెస్ అయినప్పుడు అంటే కొనుగోళ్ళు అయినప్పుడు ఎప్పుడు కూడా పర్సేజ్ అకౌంట్ డెబిట్ సైడ్ ఉంటుంది, ఇంకా పర్సేజ్ అకౌంట్ డెటార్. తర్వాత మనం ఇచ్చింది ఇది క్రెడిట్ ట్రాన్సాక్షన్ క్యాష్ ట్రాన్సాక్షన్ చూసుకోవాలండి. క్రెడిట్ ట్రాన్సాక్షన్ అయితే టూ అని చెప్పి పర్సనల్ కానీ బిజినెస్ ఫామ్ నేమ్ కానీ వస్తుంది, క్యాష్ ట్రాన్సాక్షన్ ఉంటే టు క్యాష్ అకౌంట్ అని వస్తుంది.
క్రెడిటెడ్ క్రెడిట్ పర్సేజెస్ అయినా క్యాష్ పర్సేజెస్ అయినా పర్సేజెస్ అకౌంట్ ని డెబిట్ చేయాలి కొనుగోలు కాదాను డెబిట్ చేయాలి అది క్రెడిట్ ట్రాన్సాక్షన్ అయితే 2 అని చెప్పి మనం ఎవర్ దగ్గర పర్చేజ్ చేసామో ఆ బిజినెస్ ఫామ్ గాని పర్సనల్ నేమ్ గాని రాయాలి అది క్యాష్ ట్రాన్సాక్షన్ నగదు వ్యవహారం అయితే 2 క్యాష్ అకౌంట్ అండ్ 2 నగదు అని రాయాలి ఇదండి థర్డ్ ఇది सोल्ड गूड्स टू गोपाल गोपाल को अम्मीना सरकु फस्ट आलोचे कैश ट्रांसाक्षन क्रेडिट ट्रांसाक्षन आलोचे इकड़ गोपाल ने पर्सनल नेम गोपाल ने पर्सनल नेम इंदो कैश लेदी अंजादी क्रेडिट ट्रांसाक्षन గోపాల్ కమ్మిన సరుకు అందులో గోపాల్ అనే వ్యక్తి పేరు ఉంది నగదు అనేది లేదు అని చేత అవ్యవహారం ఇందులో ఇన్వాల్వ్ అయిన అకౌంట్స్ ఏంటి గోపాల్ గూడ్స్ గోపాల్ గూడ్స్ గోపాల్ గూడ్స్ అండి ఇప్పుడు గోపాల్ అనేది నేచురల్ పర్సన్ పర్సన్స్ అకౌంట్ రిలేటెడ్ టు నేచురల్ పర్సన్స్ అండ్ ఆర్టిఫిషియల్ పర్సన్స్ అక్కడ గోపాల్ అనేది పర్సన్ గనుక పర్సనల్ అకౌంట్ గూడ్స్ అంటే సరుకు ఎసెట్ ఆస్తి రియల్ అకౌంట్ రిలేటెడ్ టు ప్రాపర్టీస్ అండ్ ఎసెట్స్ ఆస్తులకు సంబంధించిన ఖాతాలనే వాస్తవ ఖాతా అంటారు అంటే రియల్ అకౌంట్ అంటే ఇది రియల్ అకౌంట్ వాస్తవ ఖాతా మనకి పర్సనల్ అకౌంట్ యొక్క రూల్ ఏంటి డెబిట్ ది రిసీవర్ క్రెడిట్ ది గివర్ ప్రయోజనం వచ్చే ప్రయోజనాన్ని డెబిట్ చేయాలి ఇచ్చే ప్రయోజనాన్ని క్రెడిట్ చేయాలి అంజాలి మనకి గోపా సోల్ గూడ్స్ టు గోపాల్ గోపాల్కి అమ్మిన సరుకు గోపాల్కి మనం సరుకు అమ్ముతున్నాం అంటే గోపాల్ ఏమవుతాడు రిసీవర్ తీసుకుంటున్నాడు మనం అమ్ముతుంటే సరుకు తీసుకుంటున్నాడు వీడు అరుగు అమ్మా మనం అంజాలి గోపాల్ ఈజ్ రిసీవర్ గోపాల్ తీసుకుంటున్నాడు తీసుకునేవాడు కాదని ఎడిట్ చేయాలి అంజాలి గోపాల్ అకౌంట్ ఎటార్ గోపాల్ అకౌంట్ డెటార్ టు గోపాల్ అకౌంట్ డెటార్ టు సేల్స్ అకౌంట్ గోపాల్ అకౌంట్ డెటార్ టు సేల్స్ అకౌంట్ అంటే ఇక్కడ గూడ్స్ అనేది రియల్ అకౌంట్ యొక్క రూల్ ఏంటి డెబిట్ వాట్ కమ్స్ ఇన్ క్రెడిట్ వాట్ గోస్ అవుట్ వచ్చేవాడిని డెబిట్ చేయాలి పోయేవాడిని క్రెడిట్ చేయాలి మనం సేల్ చేస్తున్నాం గూడ్స్ ఈజ్ గోయింగ్ అవుట్ సంస్థ నుంచి వెళ్ళిపోతుంది సరుకు మనం సేల్ చేసాం కనుక గూడ్స్ బదులు सेल्स अकौंट नास्तम अद गोपाल की अम्मिन सरुकु अकड़ गोपाल पेर नगदने पदम लेदु अंचेत अव्यवहारम इंदुलो ये अंशालु उन्नायि
గోపాలు సరుకు, గోపాలు సరుకు. గోపాలు అనేది వ్యక్తి పేరు, వ్యక్తులకు లేదా సంస్థలకు సంబంధించిన ఖాతా అని వ్యక్తిగత ఖాతా అంటారు. అంటే గోపాలు అనేది వ్యక్తి పేరు కనుక వ్యక్తిగత ఖాతా. గూడ్స్ అంటే సరుకు, ఆస్తి. ఆస్తులకు సంబంధించిన ఖాతాలని వాస్తవ ఖాతా అంటారు. అంటే సరుకు అనేది ఆస్తి కనుక వాస్తవ ఖాతా. వ్యక్తిగత ఖాతా యొక్క రూల్ ఏంటి? తీసుకునేవాడిని ఖాతాను డెబిట్ చేయాలి. మనం సరుకు అమ్ముతున్నాం, అమ్ముతుంటే వాడు తీసుకుంటున్నాడు అని చేత గోపాల ఖాతాను డెబిట్ చేయాలి. అమ్ముతుంటే మన దగ్గర నుంచి సరుకు ఏమవుతుంది? వెళ్ళిపోతుంది. వాస్తవత ప్రకారం ఏంటి? వచ్చేవాడిని డెబిట్ చేయాలి, పోయేవాడిని క్రియేట్ చేయాలి. సరుకని ఆస్తి వెళ్ళిపోతుంది అని చేత సరుకుని క్రియేట్ చేయాలి. టూ సరుకు ఖాతా. సోల్డ్ గూడ్స్ ఫర్ క్యాష్, నగదుకు అమ్మిన సరుకు. నగదుకు అమ్మిన సరుకు. ఇక్కడ చూడండి, నగదనే ఉంది, నగదనే ఉంది. ఇందులో పర్సనల్ నేమ్ లేదు అని చేతి ఇది క్యాష్ ట్రాన్సాక్షన్స్. క్యాష్ ట్రాన్సాక్షన్ అంటే నగదు వ్యవహారము. ఇప్పుడు తర్వాత ఇది ఇందులో ఇన్వాల్వ్ అయిన అకౌంట్స్ ఏంటి, ఇందులో ఇన్వాల్వ్ అయిన ఏంటో తెలుసుకోవాలి. క్యాష్, గూడ్స్ అంటే సేల్స్. క్యాష్ ఈజ్ ఎసిట్, నగదు అనేది ఆస్తి. నగదు అనేది ఆస్తి. రియల్ అకౌంట్ ఆస్తులకు సంబంధించిన ఖాతాను వాస్తవ ఖాతా అంటారు. నగదు అనేది ఆస్తి కనుక వాస్తవ ఖాతా. గూడ్స్ సరుకు ఇది కూడా ఎసిట్ ఆస్తి అని చేస్తే ఏమవుతుంది? రియల్ అకౌంట్ వాస్తవ ఖాతా. ఇప్పుడు ఈ రెండు కూడా రియల్ అకౌంట్ అంటే వాస్తవ ఖాతే. వాస్తవ ఖాతా యొక్క రూల్ ఏంటి? సంస్థలోకి వచ్చే వాటిని డెబిట్ చేయాలి, సంస్థ నుంచి పోయే వాటిని క్రియేట్ చేయాలి. మనకి అమ్ముతుంటే నగదనే ఆస్తి వస్తుంది, అలాగే సరుకనే ఆస్తి వెళ్ళిపోతుంది. క్యాష్ ఈజ్ కమింగ్, గూడ్స్ ఈజ్ గోయింగ్. నగదు వస్తుంది, సరుకు వెళ్ళిపోతుంది. అంచేత నగదు వస్తుంది కనుక క్యాష్ అకౌంట్ డెటార్. క్యాష్ అకౌంట్ డెటార్. టూ సేల్స్ అకౌంట్, గూడ్స్ బదులు ఏం అర్థం? సేల్స్. నగదు ఖాతా డేట్ అమ్మకాల ఖాతా, నగదు ఖాతా డేట్ అమ్మకాల ఖాతా. మీరు గమనించారో లేదో, ఇది సేల్సే, ఇది సేల్సే. కానీ ఇది క్రెడిట్ ట్రాన్సాక్షన్స్, ఇది క్యాష్ ట్రాన్సాక్షన్స్. క్రెడిట్ ట్రాన్సాక్షన్ అయినా క్యాష్ ట్రాన్సాక్షన్ అయినా సరే సేల్స్ ఎప్పుడు కూడా క్రెడిట్లో ఉంటుందండి, క్రెడిట్లో ఉంటుందండి. క్రెడిట్ ట్రాన్సాక్షన్ అయితే మనం ఎవరికి సేల్ చేసామో వాళ్ళ అకౌంట్ డెబిట్లో ఉంటుంది. క్యాష్ ట్రాన్సాక్షన్ అయితే క్యాష్ అకౌంట్ అని ఉంటుంది. ఇదండి మనకేంటి ఇది, సరుకు అమ్మినప్పుడు అరువు వ్యవహారం, నగదు వ్యవహారం. అరువు గమ్మిన, నగదు గమ్మిన అమ్మకాల ఖాతా క్రెడిట్లో ఉంటుంది. అది అరువు వ్యవహారం అయితే ఎవరికి అమ్మేమో ఆ వ్యక్తి పేరు కానీ సంస్థ పేరు కానీ డెబిట్ చేయాలి. ఇది అరువు వ్యవహారం కనుక గోపాలకి అమ్మం, గోపాల అకౌంట్ సేల్స్ అకౌంట్. గోపాల ఖాతా రేటు అమ్మకాల ఖాతా. ఇదేంటి? నగదుకి అమ్మాం, నగదుకి అమ్మాం అని చెప్పి నగదు వ్యవహారం. నగదు ఖాతా రేటు అమ్మకాల ఖాతా. క్యాష్ అకౌంట్ సేల్స్ అకౌంట్. సేల్స్ ఇప్పుడు కూడా క్రెడిట్లో ఉంటుంది. పర్సేజెస్ అయితే డెబిట్లో ఉంటుంది. పర్సేజెస్ అయితే డెబిట్లో ఉంటుంది. అది క్రెడిట్ ట్రాన్సాక్షన్ అయితే ఎవరి దగ్గర పర్చేసామో వాళ్ళ అకౌంట్ క్రెడిట్లో ఉంటుంది. క్యాష్ ట్రాన్సాక్షన్ అయితే టు క్యాష్ అకౌంట్ అని క్రెడిట్లో ఉంటుంది. ఇదండి మనకి
ఈ లేకుండా వ్యాపారం అనేది ఏమి ఉండదు. సేల్స్ పర్సేజ్ లేకుండా ఏ బిజినెస్ ఉండదు. తర్వాత फर्नीचर पर्सेज्ड फ्रॉम विनय एंड को. फर्नीचर पर्सेज्ड फ्रॉम विनय एंड को. వినయ్ అండ్ కో నుండి కొన్న ఫర్నిచర్ 10,000 రూపీస్. ఫర్నిచర్ పర్చేజ్డ్ ఫ్రమ్ వినయ్ అండ్ కో. వినయ్ అండ్ కో నుండి కొన్న ఫర్నిచర్. ఇప్పుడు ఇక్కడ చూడండి, వినయ్ అండ్ కో అనే బిజినెస్ ఫామ్ పేరు ఉంది, సంస్థ పేరు ఉందండి. ఇందులో క్యాష్ అనేది లేదండి. అంచేత ఇది క్రెడిట్ ట్రాన్సాక్షన్. క్రియేట్ ట్రాన్సాక్షన్ ఇందులో ఇన్వాల్వ్ అయిన అకౌంట్స్ ఏంటి? ఇందులో ఇన్వాల్వ్ అయిన అకౌంట్స్ ఏంటి? ఫర్నిచర్ వినయ్ అండ్ కో. ఫర్నిచర్ వినయ్ అండ్ కో. ఫర్నిచర్ ఎసిట్. ఫర్నిచర్ ఎసిట్ అంచేత రియల్ అకౌంట్. ఫర్నిచర్ ఆస్తి అంచేత రియల్ అకౌంట్. వినయ్ అండ్ కో బిజినెస్ ఫామ్ నేమ్, సంస్థ పేరు, అంచేత పర్సనల్ అకౌంట్. మనకి రియల్ అకౌంట్ యొక్క డెబిట్ క్రెడిట్ రూల్ ఏంటి? డెబిట్ వాట్ కమ్స్ ఇన్, క్రెడిట్ వాట్ గోస్ అవుట్. వాస్తవ ఖాతా ప్రకారం వచ్చే వాటిని డెబిట్ చేయాలి, పోయే వాటిని క్రెడిట్ చేయాలి. ఇక ఫర్నిచర్ అనేది ఎసెట్. ఫర్నిచర్ ఈజ్ కమింగ్. మనం ఫర్నిచర్ పర్చేజ్ చేసాం అంటే ఫర్నిచర్ ఈజ్ కమింగ్. అంచేత ఫర్నిచర్ అకౌంట్ డెటార్. ఫర్నిచర్ అకౌంట్ డెటార్ టూ. ఇది పర్సనల్ అకౌంట్. పర్సనల్ అకౌంట్ యొక్క డెబిట్ క్రెడిట్ రూల్ ఏంటి? డెబిట్ ది రిసీవర్, క్రెడిట్ ది గివర్. మనం ఎవరి దగ్గర పర్చేజ్ చేసాం? వినయ్ అండ్ కో నుంచి పర్చేజ్ చేసాం. అంటే వినయ్ అండ్ కో మనకి ఫర్నిచర్ ఇస్తున్నాడు అని చేత వినయ్ అండ్ కో ఇస్ ది గివర్. డెబిట్ ది రిసీవర్, క్రెడిట్ ది గివర్ కదా. ఇచ్చేవాడిని కాదని క్రియేట్ చేయాలి. ఇక్కడ వినయ్ అండ్ కో అనే సంస్థ దగ్గర నుంచి కొండం కనుక వినయ్ అండ్ కోని వాళ్ళు ఇస్తున్నారు అని చెప్పి వినయ్ అండ్ కో అకౌంట్. కంప్యూటర్ పర్చేజ్డ్ 15,000 రూపీస్. కంప్యూటర్ కొనుగోలు 15,000 రూపాయలు. ఇక్కడ కంప్యూటర్ కొన్నామండి. ఇందులో పర్సనల్ నేమ్ ఏమీ లేదండి. న్యాచురల్ పర్సన్ కానీ ఆర్టిఫిషియల్ పర్సన్ కానీ ఏమీ లేదండి. అంటే ఇది క్యాష్ ట్రాన్సాక్షన్ అవుతుంది. ఇక్కడ క్యాష్ అనేది ఉన్నా లేకపోయినా క్యాష్ ట్రాన్సాక్షన్ అవుతుంది. అక్కడ పర్సనల్ నేమ్ కానీ బిజినెస్ ఫామ్ నేమ్ కానీ ఉంటే క్యాష్ అనేది లేకుండా అప్పుడు క్రెడిట్ ట్రాన్సాక్షన్ అవుతుంది.
ఇక్కడ పర్సనల్ నేమ్ కానీ నేచురల్ పర్సన్ కానీ ఆర్టికల్ పర్సన్ కానీ ఏమీ లేవండి. అదేంటండి అంచేత ఇది క్యాష్ ట్రాన్సాక్షన్. క్యాష్ ట్రాన్సాక్షన్ ఇప్పుడు ఇందులో ఇన్వాల్వ్ అయిన అకౌంట్స్ ఏంటి? ఇందులో ఏమి ఉన్నాయి? కంప్యూటర్, అలాగే క్యాష్. కంప్యూటర్, క్యాష్, కంప్యూటర్, క్యాష్. ఇక్కడ కంప్యూటర్ అనేది ఎసిట్, క్యాష్ అనేది కూడా ఎసిట్ అండి. కంప్యూటర్ ఆస్తి, క్యాష్ కూడా ఆస్తి, అదే నగదు కూడా ఆస్తి. అంటే రియల్ అకౌంట్ అవుతుంది. వాస్తవిక ఖాతా మనకి రియల్ అకౌంట్ యొక్క రూల్ ఏంటి? డెబిట్ వాట్ కమ్స్ ఇన్, క్రెడిట్ వాట్ గోస్ అవుట్. వచ్చేవాటిని డెబిట్ చేయండి, పోయేవాటిని క్రియేట్ చేయండి. కంప్యూటర్ పర్చేజ్, కంప్యూటర్ పర్చేజ్ చేస్తుంది, కంప్యూటర్ కొన్నాం, కంప్యూటర్ ఈజ్ కమింగ్, కంప్యూటర్ వస్తుంది. క్యాష్ ఈజ్ గోయింగ్, నగదు వెళ్ళిపోతుంది. అంచేత కంప్యూటర్ అకౌంట్ డెటార్ టు క్యాష్ అకౌంట్, కంప్యూటర్ కథ రేటు నాది కథ చూడండి. మనకి ఇది ఫర్నిచర్ పర్సేజ్, అక్కడ కంప్యూటర్ పర్సేజ్. కానీ ఇక్కడ ఫర్నిచర్ పర్సేజ్ ఫ్రమ్ వినయ్ అనుకో, ఇది క్రెడిట్ ట్రాన్సాక్షన్, అది క్యాష్ ట్రాన్సాక్షన్. ఎప్పుడైనా సరే ఎసిట్ని పర్చేజ్ చేసామంటే ఎసిట్ అకౌంట్ డెబిట్ చేయాలండి. ఎసిట్ అకౌంట్ని డెబిట్ చేయాలి. చూడండి ఫర్నిచర్ అకౌంట్ డెటార్, ఇక్కడ కూడా చూడండి కంప్యూటర్ ఎసిటే కదా, కంప్యూటర్ అకౌంట్ డెటార్. ఎప్పుడైనా సరే ఎసిట్ పర్చేజ్ చేస్తే ఏ ఎసిట్ పర్చేజ్ చేసామో ఆ ఎసిట్ని డెబిట్ చేయాలి. అంటే ఏదైనా ఆస్తిని కొనుగోలు చేసినప్పుడు ఏ ఆస్తి కొంటే ఆ ఆస్తి ఖాతాని డెబిట్ చేయాలి. తర్వాత నెక్స్ట్ అది క్రెడిట్ ట్రాన్సాక్షనా క్యాష్ ట్రాన్సాక్షనా చూసుకోవాలండి. అరువు వ్యవహారమా నగదు వ్యవహారం చూసుకోవాలి. క్రెడిట్ ట్రాన్సాక్షన్ అనుకోండి, మనం ఎవరి దగ్గర పర్చేజ్ చేసాం, ఏ వ్యక్తి దగ్గర నుంచి కొన్నాం, లేదా ఏ సంస్థ దగ్గర నుంచి కొన్నాం చూసుకుని అప్పుడు ఎవరి దగ్గర నుంచి పర్చేజ్ చేస్తే వాళ్ళ అకౌంట్ని క్రియేట్ చేయాలి. ఇప్పుడు చూడు వినయ్ అనుకో అనే బిజినెస్ ఫోన్ దగ్గర నుంచి మనం పర్చేజ్ చేసాం, అందుచేత ఫర్నిచర్ అకౌంట్ వినయ్ అనుకో అకౌంట్. అలాగే ఇక్కడ చూడండి కంప్యూటర్ పర్చేజ్, కానీ ఇది క్యాష్ ట్రాన్సాక్షన్, నగదు వ్యవహారం. ఇది నగదు వ్యవహారం అంటే కంప్యూటర్ కొనుగోలు చేసాం, అంటే కంప్యూటర్ అకౌంట్ డెటార్ టు క్యాష్ ట్రాన్సాక్షన్. చూసారండి ఎసిట్ ఇక్కడ డెబిట్లో ఉంది, ఇక్కడ డెబిట్లో ఉంది. ఇది క్రెడిట్ ట్రాన్సాక్షన్ కనుక వినయ్ అనుకోని ఉంది, ఇది క్యాష్ ట్రాన్సాక్షన్ కనుక క్యాష్ అని ఉంది. ఇదనమాట ఉంది. తర్వాత నెక్స్ట్ తర్వాత ఎయిత్ బైస్కి సోల్డ్ టు రవి,
బైస్కిల్ సోల్డ్ టు రవి, రవికి సైకిల్ అమ్మకం, రవికి సైకిల్ అమ్మకం. ఇక్కడ రవి అనేది నేచురల్ పర్సన్, ఇక్కడ పర్సనల్ నేమ్ ఉంది, ఇందులో క్యాష్ అనేది లేదు. అందువలన ఈ ట్రాన్సాక్షన్ ఏమవుతుంది, క్రెడిట్ ట్రాన్సాక్షన్, అరువు వ్యవహారము. రవికి అమ్మిన సైకిలు అన్నామండి, అక్కడ రవి అనే పేరుంది, వ్యక్తి పేరు, నగదు అనేది లేదు అందులో. అంచేది ఏమవుతుందండి, అరువు వ్యవహారం అవుతుందండి. ఇప్పుడు ఇందులో ఇన్వాల్వ్ అయిన అకౌంట్స్ ఏంటి, ఇందులో ఇన్వాల్వ్ అయిన అకౌంట్స్ రవి బైస్కిల్, రవి రవి అనేది, రవి అనేది పర్సనల్ అకౌంట్. బైస్కిల్ ఎసిట్ రియల్ అకౌంట్. మనకి పర్సనల్ అకౌంట్ రిలేటెడ్, డెబిట్ ది రిసీవర్, క్రెడిట్ ది గివర్. మనం ఏం చేస్తున్నాం, రవికి అమ్మం సైకిల్, రవికి అమ్మం, రవికి అంతా సైకిల్ ఎవరు తీసుకుంటున్నారు, రవి తీసుకుంటున్నాడు. అంటే రవి ఈజ్ గివర్. మనకి రూల్ ఏంటి, డెబిట్ ది రిసీవర్, క్రెడిట్ ది గివర్. రిసీవర్ అవుతాడండి, గివర్ గస్వాది. రవి అనేవాడు తీసుకుంటున్నాడు కదా, తీసుకునేవాడిని కాదని డెబిట్ చేయాలి. సైకిల్ని రవికి అమ్మం, రవి తీసుకుంటున్నాడు, రవి ఈజ్ రిసీవర్. అంచేది రవి అకౌంట్ ఎటార్. బైస్కిల్ అనేది ఎసిట్ ఆస్తి, సైకిల్ అనేది ఆస్తి. వాస్తవగత ఎంతది, వాస్తవగత ప్రకారం ఏంటి, వచ్చేవాడిని డెబిట్ చేయాలి, పోయేవాడిని క్రియేట్ చేయాలి. మనం సైకిల్ అమ్మేస్తున్నాం అంతేంది, మా దగ్గర నుంచి సైకిల్ ఏమవుతుంది, వెళ్ళిపోతుంది. బైస్కిల్ ఈజ్ గోయింగ్ అవుట్, అంతేంది సైకిల్ వెళ్ళిపోతుంది కనుక, బైస్కిల్ వెళ్ళిపోతుంది కనుక. టు మనకి ఏ ఆస్తి వెళ్ళిపోతుందో ఆస్తిని క్రియేట్ చేయాలి. టు బైస్కిల్ అకౌంట్, రవి అకౌంట్ అయ్యేటట్టు బైస్కిల్ అకౌంట్. రవి అకౌంట్ అయ్యేటట్టు బైస్కిల్ అకౌంట్. తర్వాత అర్థమైందండి, రవికి సైకిల్ అమ్మకం, రవికి సైకిల్ అమ్మకం అంటే రవి అనే పేరుంది, నగదు అనేది లేదు కనుక అరువు ఆహారం. ఇందులో ఏ అంశాలు ఉన్నాయి, రవి సైకిలు, రవి అనేది వ్యక్తి పేరు, రవి అనేది వ్యక్తి పేరు అంటే పర్సనల్ అకౌంట్ వ్యక్తిగత ఖాతా, సైకిల్ అనేది ఆస్తి పేరు అని చేత వాస్తవ ఖాతా చెందుతుంది. వ్యక్తిగత ఖాతా ప్రకారం ఏంటి, తీసుకునేవని ఖాతాను డెబిట్ చేయాలి, ఇచ్చేవని ఖాతాను క్రియేట్ చేయాలి. మనం అమ్ముతుంటే సైకిల్ తీసుకుంటున్నాడు అంటే రవి తీసుకుంటున్నాడు కనుక రవి ఖాతాను డెబిట్ చేయాలి, రవి ఖాతా డెటార్. వాస్తవ ఖాతా ప్రకారం ఏంటి, వచ్చేస్తుని డెబిట్ చేయాలి, పోయేస్తుని క్రియేట్ చేయాలి. సైకిల్ అమ్మేసాం, అమ్ముతుంటే సైకిల్ వెళ్ళిపోతుంది, సైకిల్ అయినా ఆస్తి వెళ్ళిపోతుంది అని చెప్పి టూ బైస్కిల్ అకౌంట్ అంటే రవి ఖాతా డేటు సైకిల్ కాదు అదనమాట. సోల్డ్ మిషనరీ యంత్రం అమ్మకం, సోల్డ్ మిషనరీ అంటే యంత్రం అమ్మకం. ఇక్కడ చూడండి, న్యాచురల్ పర్సన్ కానీ ఆర్టిఫిషియల్ పర్సన్ కానీ లేదండి, సంస్థ పేరు కానీ వ్యక్తిగతగా వ్యక్తి పేరు కానీ లేదు ఇందులో. అంటే దీని అవుద్ది క్యాష్ ట్రాన్సాక్షన్స్, క్యాష్ ట్రాన్సాక్షన్ నగదు వ్యవహారం.
ఇందులో ఉన్న అంశాలు ఏంటి? క్యాష్, మిషనరీ, క్యాష్, మిషనరీ. క్యాష్ అనేది ఎసిట్, రియల్ అకౌంట్. నగదు అనేది ఆస్తి, వాస్తవ ఖాతా. మిషనరీ ఈజ్ ఎసిట్, మిషనరీ కూడా ఆస్తి అండి. అంటే ఇది కూడా రియల్ అకౌంట్ అంటే వాస్తవ ఖాతా, అంటే రెండు కూడా వాస్తవ ఖాతాలండి. రియల్ అకౌంట్ యొక్క రూల్ ఏంటి? డెబిట్ వాట్ కమ్స్ ఇన్, క్రెడిట్ వాట్ గోస్ అవుట్. వచ్చేవాడిని డెబిట్ చేయాలి, పోయేవాడిని క్రెడిట్ చేయాలి. మనం మిషనరీ యంత్రాన్ని నమ్మేసాం, సోల్డ్ మిషనరీ యంత్రాన్ని నమ్మేస్తుంటే మనకి ఏమవుతుంది? క్యాష్, క్యాష్ ఈజ్ కమింగ్, అంటే క్యాష్ అకౌంట్ డెటర్. మన దగ్గర మిషనరీ ఏమవుతుంది? మిషనరీ ఈజ్ గోయింగ్ అవుట్, మిషనరీ వెళ్ళిపోతుంది, అంటే యంత్రం వెళ్ళిపోతుంది. టు మిషనరీ అకౌంట్ ఇదండి. ఇది చూడండి, ఆస్తులు అమ్మేవండి. ఇది ఇదేమో అరువుగమ్మ, ఇది నాదుగమ్మ. ఎప్పుడు అమ్మినా, ఎప్పుడు సేల్ చేసినా ఏ ఎసిట్ అమ్మేమో ఆ ఎసిట్ క్రెడిట్లో ఉంటుందండి. అది క్రెడిట్ ట్రాన్సాక్షన్ అనుకోండి, మనం ఎవరికి సేల్ చేసామో వాళ్ళ అకౌంట్ డెబిట్ చేయాలి. క్యాష్ ట్రాన్సాక్షన్ అనుకోండి, క్యాష్ అకౌంట్ డెబిట్ చేయాలి. ఎప్పుడైనా ఎసిట్ని సోల్డ్ చేస్తే ఆ ఎసిట్ క్రెడిట్లో ఉంటుంది.